อ้ย มันพอ 2 ปีบ่ ตัวผู้ตัวนี้ นี่ นั่นหมู่มัน โอ้ นั่นบ่ มันก็ต่างกันแท้ นั่นเป็นพี่มันเบิดนี่ ตัวแดงนั่นบ่ เออ โอ้ แบบว่าตัวนี้ขาวใหญ่ นี่เพิ่นสิเอาไว้วะตัวนี้ ตัวผู้มีจักโต สาม สี่ ห้าหกโต ห้าหกโต หนึ่ง สอง ตัวขาว พี่น้อง เดี๋ยวมารองัว ถ่ายายมาก่อน เดี๋ยวบ่าย 2 เพิ่นสิมาอีก บ่าย 2 บ่าย 2 บ่าย 3 เนี่ยเนาะ ใหญ่ เออ นายฮ้อยก็มาเอาหลายแล้ว ก็เหลืออยู่ดอกพี่น้อง เพราะว่างัวเพิ่นใหญ่หลายอยู่ เหลืออยู่ อุ้ย ทางมายากก็เหลือ มาจากจำปาน่วง เลี้ยงทางใดดอกมื้อนี่ มาจากจำปาน่วง ตอนบ่ายนะ เลาะมาฮอดบ้านศาลาน่ะก็เลาะมานำคลอง ถามทางมาเรื่อย เพิ่นนาเจเลีย นาเจเลีย เคยได้ยินชื่ออยู่แต่บ่เคยมา เพิ่นว่างัวนี่ จำปาน่วง จำปาน่วง นี่จำปาน่วงนาตาวนะ เขื่อน จำปาน่วงนาตาว เออ เอ้า ตัวนั้นมันออกบ่เมื่อคืนน่ะ ตัวเถิกคือกันสามแหละ เดี๋ยวสิย่างเบิ่งทางพุ้นมีตัวเถิกอยู่บ่ มัก ตัวเถิกมันขายง่ายพี่น้อง ตัวเถิกมันขายง่าย ตัวเถิกมันบ่ติดมือ เว้าตรงๆ ตัวเถิกนายฮ้อยเขาก็สิมักตัวเถิก ตัวผู้นะ นอกนั้นก็สิเป็นงัวอ้วนนะครับ งัวอ้วนก็ได้ขายอยู่ แน่ เอาปล่อยไสนี่ บัดยามมีหม่องปล่อยหม่องหยังบ่ หรือขังคอกอย่างเดียว จักเพิ่นไปทางใด อันนี้ก็ไปแต่มันตกนู่นคอกนั่น อ๋อ คอกนี้ก็ โอ้ย นี่มีฮอดอัน ให้เพิ่นเบิ่ง ต้องรอยายก่อน นี่มีฮอด เออ ต้อง ซอง ยายเพิ่นสิขายตัวใดบ่ฮู้ ต้องรอยายเบิ่งเพิ่นสิขายตัวใด แต่เดือนนี้ขายไปจัก นายฮ้อยมาเอาจักเทื่อแล้วนี่ สองสามเทื่อ สี่เทื่อแล้ววะ โอ้ นายฮ้อยบ้านใดมา นายฮ้อยแถวๆ นี่แหละ มีแต่พี่น้องเจ้าของ โอ้ มาก็มาเถียงเอาเลย โอ้ย มาก็มาเถียงเอาเลย โอ้ย คือมันไปสนเข้าอยู่เนาะนี่เนาะ แต่ละของมัน ให้เดี๋ยวให้มาหาตัวผู้ก่อนพี่น้อง นั่นเลย โอ้ ตัวหนึ่งน้อย ผู้น้อย ร้อย ไล่หลักพัน ตัวแม่ก็มีนี่ ตัวนี้อ้วนอยู่นี่ แต่แห่งมีตุ่มแน่ โอ้ หางขาดแต่ก็อ้วนอยู่ นี่แม่ม่าน โอ้ ม่านบ่น่ะ อ๋อ เอา เดี๋ยวรอยายมาก่อนพี่น้อง งัวหลายอยู่ สาม สี่ ห้า หก 10 20 3 27 บ่ โอ้ ขายออกไปหลายตัวเลยเนาะ เอาไปหลายตัวแล้ว มัน 30 เกือบ 40 โอ้ ขายออกไป 10 กว่าตัวแล้วตัวนี้ มีคอกนี้แหละใหญ่กว่าเขาน่ะ โอ้ แม่นบ่ เออ โอ้ย มาถืกคอกแล้วพี่น้อง มา นี่แหละใหญ่กว่าเขางัว นี่นะ ผมสิมักตัวผู้ตัวนี้ หูสั้นหน้าแก่นี่ อาจจะบ่ทันแก่เต็งจ๋าดอกพี่น้อง แต่แห่งได้อยู่ งัวผู้มันบ่ติดมือนะ ชวนเข้าไว้แล้วบ่ ต้องรอยายมา เออ พอเห็นหม่องเห็นบ่อนแหละ รอยายมาก่อน บ่าย 2 หรือบ่าย 3 ดี ยาย โอ้ย บ่ายโมงเที่ยงนี่บ่ บ่โดนตัวนี้ เอา พี่น้อง ประมาณ โอ้ย เข้าไปคอกไปพุ้นเลย มาย่านไปเห็นเพิ่น ฮะ มาเพิ่นจะไปเถียงเสียงัวไปทางไหน ตัวผู้ตัวนี้ นี่ หูสั้นหน้าแก่ เสร็จกูละบัดนี้ ไปเบิ่ง เป็นหยังล่ะ ผูกไว้ โอ้ย มันดื้อบ่ตัวนี้ มันออกคอกทีนี่ โอ้ย ตัวผู้พี่น้อง ตัวผู้มีเขานี่ ขายง่ายนะครับ ผู้แก่ๆ มีเขานี่ นี่ โอ้ เพิ่นปลูกหญ้าตัวหม่องนี้นี่ โอ้ย กำลังเห็น โอ้ เพิ่นสูบน้ำใส่หญ้า ผู้มีเขานี่ แก่ๆ นี่ขายดี โอ้ มาดูแลให้ยาย ดูแลถ่าเพิ่น คันเว้าความว่านี่ต้องมาถ่าเพิ่นแหน่ เพราะว่าคันเพิ่นเอางัวออกไปแล้ว จักเพิ่นสิเอาไปไล่ลงไปไส เออ ยังบ่ฮู้ แม่นบ่ล่ะ ถ้างัวออกคอกแล้วมันก็สิเอาจับยาก ยับขึ้นรถยากนะครับ นี่มันตามจริงๆ แล้วตามไป ไปถามตอนเช้าเลย โอ้ เพิ่นสิขายตัวใด เพิ่นสิขายหรือบ่ขาย โอ้ มันจังสิฮู้เนาะ มันจังสิบ่ได้มาอีกเนาะ พ่อใหญ่เป ยายชวี บ้านหยังเกาะ หนองอาเสน เนาะ หนองอาเสน เออ ไปตรง สะพาน ลาดยางนี่ ลาดยางขึ้นไปนี่ เออ ขึ้นไปนี่ ฮอดพุ้นก็สิมีทางคอนกรีตเลี้ยวเข้าบ้าน อ๋อ เบิ่งมีป้ายเนาะ มีอยู่ป้ายนี่ มีป้ายพี่น้องอะ ประมาณนี้ก่อน นี่ละคอกใหญ่ นายฮ้อยมาเอาไป 10 กว่าโตแหละ ใหญ่ว่ะ ตัวผู้เหลืออยู่สี่เองพี่น้อง นะ งัวขายดีก็เป็นงัวผู้แล้ว มันบ่ค่อยติดมือเนี่ย ขายดีนะครับ แล้วก็อย่างเช่นก็เป็นงัวอ้วนนะครับ งัวอ้วน เพราะเขาซื้อเนื้อกันทุกมื้อนี่นะครับ งัวงามเขาบ่ได้เล่นกันแล้วนะครับนะ งัวงามเขาก็ซื้อเนื้อคือเก่า งามนี่มันก็ เฮ้ย ให้ว่าคอกนี่ละอ้วนกว่าเขา บ่ คอกอื่นบ่อ้วนบ่ใหญ่ คอกอื่นบ่ปานนี้ พี่น้อง เดี๋ยวให้ข้อมูลนิดๆหน่อยๆ อันตลาดแยกการช่างนะครับ กันทรลักษ์ผมเข้านี่ งัวงามบ่ได้ขายนะครับนะ ขายอยู่แต่แห่ง เขาให้ราคาเนื้อนะครับนะ งัวงาม ขนมาขนกลับนะครับนะ ราคาบ่ทันดีเลยพี่น้องเด้อ นี่คือข้อมูลจริงนะครับ ข้อมูลจริงนะครับนะ งัวที่ได้ซื้อขายกันเป็นงัวผู้นะครับ แล้วก็เป็นงัวอ้วน งัวหมัน งัวขุนหมู่นี้เขาซื้อเนื้อนะครับ แต่ก่อนนี้ตั้งแต่พวกสุรินทร์พวกนี้น่ะมาเอา โอ้ พวกสุรินทร์คือเขาคือได้มานี่ เขาฮู้จักยาย ฮู้จักใหญ่บ่ เขาก็ฮู้หมด บ่ ฮู้จัก แถวสุรินทร์แถว โอ้ เป็นคนทางพุ้นบ่ แถวนั้นแถว นี่เขาฮู้หมดละ พ่อใหญ่เปกับยายชวี เลี้ยงงัวหลาย เขาก็เลยฮู้จัก ผมก็เพิ่งมาครั้งแรกนะครับนะ มาครั้งแรกนะครับ คอกนี้แหละใหญ่กว่าเขา แถวนี้ คอกนั้นมีแต่ 10 กว่าโต โอ้ ปกติคอกใหญ่ๆนะครับ เท่าที่ผมเดินทางเขา คันไปถามนี่เพิ่นสิบ่ค่อยขายดอกพี่น้อง เพิ่นสิขายปีละเทื่อ เพิ่นก็สิยกไปเลย เพิ่นสิเอาเงินเป็นก้อนไปเลยนะครับนะ เพิ่นคือสิบ่ค่อยแบ่งขายกระจ๊อกกระแจ๊กไปดอกนะครับ พวกงัวเลย คนที่มีงัวหลายๆนะครับนะ ชุดนั้นมีขายงัวสี่ตัว แสน 160,000 เออ เห็นว่าขายงัวสี่ตัวนี่ 160,000 ปีใดมันหมานเนาะ ปีใดราคาดีๆ บัดนี้แต่ปีนั้นมา ลงเลย อ๋อ มาฮอดพ่อใหญ่ก็แล้วก็คุยดีพี่น้อง อัธยาศัยดีเด้ เออ แล้วก็แนะนำทุกอย่างล่ะ อยากฮู้ อยากว่าสิขายตัวใดให้ไปถามยาย เพราะว่ากรรมสิทธิ์นี่ขึ้นอยู่กับยาย พ่อใหญ่เลี้ยงซื่อๆ ว่าซั่น ที่บ่กล้าขายเลยโต โอ้ พ่อใหญ่เหลือโตน เออ จับเชือกให้เขาแล้วก็ย่างหนี โอ้ จับเชือกให้เขาย่างหนี แล้วเหลือโตน แล้วเลี้ยงนะครับ เราคนเลี้ยง อ่ะ ประมาณนี้พี่น้อง ลูกเจ้าของเว้ย อันนี้